لبيك اللهم لبيك، لا شريك لك لبيك، إن الحمد والنعمة لك والملك، لا شريك لك। একে ধরনর ফোশাক ফিঁদি বিয়াগ্গুনে যেত্তে নাকি লাব্বাইক, লাব্বাইক হইয়েরে আল্লার দরবারত হাজিরি দিবো। আল্লার দরবারত হাজিরি দেদ্দে, লাব্বাইক মানে কি? উপস্থিত খোদা, আঁই উপস্থিত। অনর জিয়ারত গরিবার লাই, অনর ঘর জিয়ারত গরিবার লাই, অনর ঘর চাইবার লাই আঁই বারবার অনর দরবারত উপস্থিত অইলাম। অনর হনো অংশীদার নাই, অনে একমাত্র মালিক, অনে একমাত্র আঁর রব, অনে একমাত্র আঁর মাবুদ, আঁর সৃষ্টিকর্তা। অনর হনো অংশীদার নাই, অনর হনো শরিক নাই। একই ভাষা বিয়াগ্গুনে মুখদি উচ্চারণ গরি গরি যেত্তে নাকি জাহাজত বইস্যি, গাড়িত বইস্যি, এক ফোশাকে যেত্তে নাকি আল্লার ঘরর মিক্কা রওয়ানা দি। আলেম হন্নে বুঝা ন যার, ইমাম সাব হন্নে বুঝা ন যার, আমাম সাব হন্নে বুঝা ন যার, শিক্ষিত হন্নে বুঝা ন যার, অশিক্ষিত মানুষ বুঝা ন যার, রাজা বাদশা হন বুঝা ন যার, প্রজা হন বুঝা ন যার। বিয়াগ্গুন আল্লার গোলামি গইত্তো যাদ্দে, বিয়াগ্গুন আল্লার ফাগল। তে আল্লার সৌন্দর্যর মিক্কা চাইতো গেলে বন্দা বিয়াগ্গুন আল্লার ফাগল। আর আল্লার লাই ফাগলামি গরি গরি ফঅলর মতন লাইফান এক্কান এবাদত গরা ফরে দে, ইয়ানর নাম অজ। ফঅলর মতন নয় নে? আসিলে হঅর ফিঁদি, যখন নাকি এহরামর হঅর ফিঁদিবো, দুই রাকাত নামাজ ফরি এহরামর হঅর ফিঁদি অজর নিয়ত গরিবো। এহরাম মানে কি? এহরামর হঅর ইয়ান ফিঁদি হজর নিয়ত গরনর ফরেতে হতিক্কিন গরিত ফারে দে জিনিস হারাম অই যাইবো। নিজর উঅরে নিজে হারাম গরি ফেলাইলো দে। দুই রাকাত নামাজ ফরি যেত্তে নাকি হঅর ফিঁদি যেত্তে দুই রাকাত নামাজ ফরি আল্লার হাঁছে দোয়া গইল্লো, اللهم إني أريد الحج فيسره لي وتقبله مني। অ খোদা, আঁই হজ গরিবার লাই নিয়ত গইল্লাম, অনে সহজ গরি দন, আঁর লাই এই হজ্জান আঁর তরফত্তুন কবুল গরো, কবুল গরো। তখন এতে লইয়েরে মাথা টুপি দিত ফাইত্তো ন, ফঅরি বাঁধিত ফাইত্তো ন, বাদশায় রাজকীয় শাহী তাজ ফিঁদিত ন ফারিবো। সিলাইয়া হঅর ফিঁদন হারাম অই গেইয়ে। আতর ব্যবহার গরন, সেন্ট ব্যবহার গরন, খুশবু সন দি গোসল গরন হারাম অই গেইয়ে। শরীলত যত লোমকেশ আছে, মাথার চুলত্তু লই ঠেং ফইয্যন্ত যত লোমকেশ আছে, আঁড়িতো ন ফারিবো হারাম, হাডিতো ন ফারিবো হারাম। মোচ লাম্বা অই গেলেও ফাগলর মতন লাগের দে, এডে আঁচাইত ন ফারের, হাডিত ন ফারের। ধুলে মুলে সুইন্দা বুইন্দা অইলে খুশবু সাবন দি গোসল গরিত ন ফারিবো। হারাম। এহরামর হঅর ফিঁদি হজর নিয়ত গরনর ফরেতে আগে গরিত ফাইত্তো দে এইল্লা বউত কিছু হারাম অই গেইয়ে। আগে খুশবু সন দি গোসল ন গরে, এহন ফাইত্তো ন। আগে মশা বইলে ঠাস গরি মারি ন ফেলায়, হঁরাইলেও ঠাস গরি মারি ন ফারে। সরাই দিত ফারিবো দে। মুসলমান, এই আসিলাইয়া হঅর ফিঁদিয়েরে যেত্তে নাকি অনে রওয়ানা দিলান আল্লার ঘরর মিক্কা, অনরে আল্লাহ পাকে আল্লার ঘরর মেহমান হিসাবে কবুল গরি লইবো। আল হুজ্জাজু যুয়ুফুর রহমান। রসুলে পাকে ফরমাদ্দে, হাজি অক্কল যারা হজর নিয়তে গরি বাইর অইয়ে, আল্লারও মেহমান, অতিথি। এতাল্লাই মুসলমান, সুইন্দা বুইন্দা চুল, মাথাত তেল দিত ন ফারের, খুশবু তেল দিত ন ফারের, খুশবু সন ব্যবহার গরিত ন ফারের, গামর বাস দাইলেও খুশবু সন ব্যবহার গরিত ন ফারের, শরীলদি সিনসা সিনসা বাস দিলেও আতর সেন্ট ব্যবহার গরিত ন ফারের। ছাতায় মাথায় এলোমেলো চুল লইয়েরে, লাম্বা লাম্বা মোচ লই, নখ লাম্বা অই গেইয়ে দে আতর ঠেঙর মইধ্যে নখ ফেলাইত ন ফারের, নখও লাম্বা, মোছও লাম্বা। শেভ গইত্তো দে ইতারাত্তে এদ্দুর এদ্দুর অইয়ে দাড়ি, ফেলাইত ন ফারের, ফঅলর মতন লাগে না ন লাগে? হাজি অলরে দেখতে ফঅলর মতন লাগে। আর যাইয়েরে যেত্তে নাকি খানে কাবাত তোয়াফ গরে, লাব্বাইক আল্লাহুম্মা লাব্বাইক হইয়েরে রওয়ানা দি। আল্লাহ পাকে আল্লাহর রহমতর চাদর দিয়েরে হাজি অলরে বেড়ে রাখে, সুবহানাল্লাহ। আল্লায় ফেরেশতা অলরে দেখাই হয়, ও ফেরেশতা অল চা, বাংলাদেশর মানুষ হাজার হাজার মাইল দূরে এত লক্ষ লক্ষ টেঁয়া খরচ গরি আইয়েরে আঁর দরবারত হাজিরি দেদ্দে, আমেরিকাত্তুন ইংল্যান্ডত্তুন ফইজ্জন্ত মুসলমান অক্কল 12 ঘন্টা, 15 ঘন্টা প্লেনত সফর গরি আইয়েরে লব্বাইক লব্বাইক হই হাজিরি দেদ্দে, চাছো না। রাজা বাদশা ফইজ্জন্ত ফাগলর মতন আছিল ইয়া হঅর ফিঁদিয়েরে আঁর কাবা ঘরর চতুর্ফাশে ঘুরাফিরা গরেদ্দে তোরা ন দেখো না? তোরা সাক্ষী থাক। অনে যা দোয়া গরে কবুল গরি লইয়ুম। ইতারা জিন্দেগির সমস্ত গুনাহ মাফ গরি, তারাল্লাই আঁই জন্নত ওয়াজিব গরি দিয়ুম। আল হাজ্জুল মাবরুরু লাইসা লাহু জাযাউন ইল্লাল জান্নাহ। আল্লায় কবুল গরি দে হজ, কবুল অন ফরিবো। হজ যেদুক্কুনে গরে, বিয়াগ্গুনর হজ কবুল অয় নে? না। হারাম টিঁয়া মিয়াল তাইলে, ইতারার হজ কবুল নাই। হালাল টিঁয়া দি হজ গইল্লে হজ কবুল। ইয়র নিয়ম মাফিক অইলে। হজত যাইয়েরে যদি মারামারি গরে, ফামান ফারাদাল হাজ্জা ফালা রাফাসা ওয়ালা ফুসুকা ওয়ালা জিদালা ফিল হাজ্জ। আল্লায় ফরমাদ্দে, যেই ব্যক্তি নিজর উঅর নিজে হজ গরন্নান, হজ গরিবার নিয়ত গরি ফেলাইলো, হজ গরিবার ইচ্ছা গরি যেনেকে রওয়ানা অইয়ে, হজত যনর বাদে বেশি মানুষ এক্কানদি একত্রিত অইলে মানুষ আতিক্কা বাড়াবাড়ি অয়, জাগাল্লাই, হানাল্লাই, নাস্তাল্লাই, ফানিল্লাই, গাড়ির সিটুল্লাই। হইজ্জে বাজে দে হদ্দে। ও এত্তর গরি কে বইস্যো? তুঁই বইস্যো, আঁই জাগা ফাইর নে? মানুষ উগ্গা মোডা, ইবা তো জাগা কেবা ন লাইবো। বাজাইয়ে হইজ্জে। আল্লাহ হদ্দে লা জিদালা ফিল হজ্জ, হজর মধ্যে হনো হইজ্জে নাই। الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا وشفيعنا ومولانا محمدا عبده ورسوله، الذي أرسله بالحق إلى الخلق بشيرا ونذيرا، وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وسلم تسليما كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن أول بيت وضع للناس للذي ببكة مباركا وهدى للعالمين. فيه آيات بينات مقام إبراهيم، ومن دخله كان آمنا. صدق الله مولانا العظيم. وقال رسول الله صلى الله تعالى عليه وسلم: من لم يمنعه حاجة ظاهرة، من لم يمنعه من الحج حاجة ظاهرة أو سلطان جائر أو مرض حابس، فمات ولم يحج، فليمت إن شاء يهوديا وإن شاء نصرانيا. وقال رسول الله صلى الله تعالى عليه وسلم: الحج المبرور ليس له جزاء إلا الجنة. أو كما قال النبي عليه الصلاة والسلام. মুআজ্জাজ হাজিরিনে কেরাম, মুরব্বিয়ানে এজাম ও বেরাদরানে ইসলাম, আঁই খুতবা দরুদ শরীফ ফরি, কোরআন শরীফত্তুন হউগ্গা আয়াতে কারিমা তেলাওয়াত গইর্গি। সাথে সাথে আল্লাহর হাবিব সাইয়্যিদুল আম্বিয়া, হাবিবে খুদা মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দুয়া হাদিস শরীফ ফইর্গি। আল্লাহ পাকে তৌফিক দিলি তেলাওয়াতকৃত আয়াতে কারিমা এবং আহাদিসে মুবারাকা সামনে রাখি, আল্লায় যতক্ষণ হয় অল্প আলোচনা গরি বিদায় লই যাইয়ুম। وما توفيقي إلا بالله. আজিয়ার মাহফিলর প্রধান আকর্ষণ, প্রধান ওয়ায়েজ, বর্তমানে চট্টগ্রামর প্রসিদ্ধ বক্তা, দোহাজারী মাদ্রাসার নায়েবে মুহতামিম হযরত মাওলানা আব্দুল্লাহ মারুফ সাব। ইতে বলে গ্রাম আর হনোদিন ওয়াজ গরিবল্লাই ন আইয়ে, আজিয়া প্রথম। ইতে তশরিফ আইন্যে, আই গিয়ে গই খানা খার। ইতে মঞ্চত উপস্থিত অন ফইয্যন্ত আল্লায় যা হয় অল্প আলোচনা গরিবল্লাই নিয়ত গইর্গি। وما توفيقي إلا بالله. আল্লাহ পাকে আঁরা ইমানদার অলর উঅরে এবাদত ফরজ গরি দিয়ে। ইমান আননর ফরে আল্লাহর এবাদত গরন ফরজ। এবাদত গরা ফরিবো দে ইমানদারত্তে। যারা ইমান ন আনে, কলমা বিশ্বাস ন গরে, ইতারারে আল্লায়ে ন হইবো দে নোয়াজ ফরো, এবাদত গরো, ইতারারে ন হইবো। ইতারারে হইবো, তুঁই আগে কলমা ফরো, ইমান আনো। যারা ইমানদার, কলমার বিশ্বাসী, তারার উঅরে আল্লাহ পাকর অর্ডার, আল্লাহর এবাদত গরো। اعبدوا الله ولا تشركوا به شيئا। আল্লাহর এবাদত গরো, শিরিক গুনাহ ন গইজ্জো। এবাদত হতদিন? মউত ফইজ্জন্ত। واعبد ربك حتى يأتيك اليقين। যতদিন মৃত্যু ন আইবো, ততদিন আল্লাহর এবাদত গরা ফরিবো। আল্লাহর এবাদত তিন প্রকারর আছে। এক প্রকারর এবাদত শারীরিক, সশরীরে গরা ফরেদ্দে এবাদত। নামাজ, নামাজ কি একজনর নোয়াজ আরেকজনে ফইত্তো ফারে না? যার নোয়াজ তার শরীরে হাডিয়ারে, শরীরর উঅরে মেহনত গরাই সশরীরে ফরা ফরিবো। যার সইদা তাত্তে দেয়া ফরিবো। আঁর নোয়াজ আঁই ফইরগুম দে, আঁর নোয়াজ আরেকজনে ফইল্লে অইতো ন। ইনরে হয় দে, তইলে নামাজ অইলদে শারীরিক এবাদত, সশরীরে গরা ফরে। রোজা, একজনর রোজা আরেকজনে থাইত ফারে না? রোজাও শারীরিক এবাদত। দ্বিতীয় প্রকারর এবাদত আর্থিক, টিঁয়া হরচ গরন আল্লাহর রাস্তাত। শরীরর লই সম্পর্ক নাই। যাত্তে টিঁয়া ফইসা, অর্থ প্রচুর আছে, আল্লাহ ইবার উঅরে জাকাত ফরজ গইরগে, সদকায়ে ফিতর, ফিতরা ওয়াজিব গইরগে। এতাল্লাই আল্লাহর রাস্তাত জাকাত দিয়ন, ফিতরা দিয়ন, ইবার দায়িত্ব। গরিব মাইনষত্তে জাকাত দেয়া ন ফরে, ইতারা জাকাত লইবো দে। তইলে জাকাত দিয়ন, সদকা গরন, ইবা ফকেটত্তুন টিঁয়া বাইর গরি হরচ গরন আল্লাহর রাস্তাত। এতে শরীরর লই সম্পর্ক নাই। তৃতীয় প্রকারর এবাদত আর্থিক, শারীরিক দোনানর সমষ্টিগত এবাদত। শরীরও হরচ গরা ফরিবো, অর্থ হরচ গরা ফরিবো। হজ, হজর এবাদত। হজর এবাদত ইয়ান টিঁয়াও হরচ গরা ফরে বেশি। বর্তমানে হজ গইত্তে হ টিঁয়া, 6 লাখ, 7 লাখ টিঁয়া লাগে। প্যাকেজ, উমরার প্যাকেজ, হজর প্যাকেজ, ইতারা প্যাকেজ গরি ফেলি। উমরাত এদুগ্গুন, হজত এদুগ্গুন। কাফেলা লই লইয়েরে মানুষ হজত যাদ্দে ন? হজর এবাদতত টাকা মালও হরচ অয়, আবার নিজে এডে সফর গরি, ভ্রমণ গরি, নিজে যাইয়েরে গরা ফরে। বাইতুল্লাহ চাইরো দি, অনে হজ গইল্লে অনত্তে দুঁরা ফরিবো দে, আঁডা ফরিবো। সাতবার চক্কর দেওন। ইনরে হজ। অনত্তে আবার শতানরে দলা মারা ফরিবো। অনত্তে হজ গইত্তান গেলে যা ফরিবো হডে? আরফাতর ময়দানত 9 তারিখ অদ্দে। তে বিয়াগ্গিন মিলি শরীরর মেহনত অর, অর্থ হরচ অর। এতাল্লাই ইয়ানরে হজর হয় দে, আর্থিক এবং শারীরিক দোনানর সমষ্টিগত এবাদত। আবার হজ গরিবাল্লাই যা ফরে দে হডে? মক্কা শরীফ। আঁর ঘরত, অনর ঘরত তাই নোয়াজ ফরিত্তারে দে, হজ গরিত্তারে না? মসজিদত যাই হজ গরিত্তারে না? না। হজ হয় দে তো কাবা শরীফত জিয়ারত গরন। কাবারে দেহা ফরিবো, কাবার চাইরোদি ঘুরা ফরিবো, আরফার ময়দানত যা ফরিবো। তই ইয়ান হজ। তো কাবা শরীফ ইয়ান হডে? মক্কা শরীফ। ইয়ানত জিয়ারত গরন। হজ জিয়ারত কর্দনে খানা বুয়ত। হজ জিয়ারত কর্দনে খানা বুয়ত। হজ্জে রব্বুল বাইতে মর্দানা বুয়ত। হজ হয় দে কাবা ঘরত জিয়ারত গরন। আর এন হদুন মানুষ আছে যারা কাবা ঘরত গেইয়্যে দে কাবা জিয়ারত গরিবো দে ন, কাবার মালিকর জিয়ারত গরিবল্লাই। ইতারা এডে গেলে কাবা ঘরত যাইয়েরে কাবার মালিকরে সাক্ষাৎ ফায়। তইলে হজ যেহন এডে যাইয়েরে গরা ফরে, মক্কা যাইয়েরে। তে এডে যাইবার খরচ বহন গরা ন ফরিবো? এতল্লাই যাল্লাই তাল্লাই হজ ফরজ ন। হজ যাল্লাই তাল্লাই ফরজ ন। হজ ফরজ অইলদে আল্লাহ পাকে কোরআন শরীফত বয়ান গরিগিয়ে, ولله على الناس حج البيت من استطاع إليه سبيلا। আল্লাহ পাকে ফরমান, হজ গরন, বায়তুল্লাহর হজ গরন আল্লায় মানুষল্লাই ফরজ গরি দিয়ে, ওই সমস্ত মানুষল্লাই যারা মক্কা শরীফ আসা যাওয়া গরিবার মতো সামর্থ্য, শক্তি, আর্থিকভাবে সামর্থ্য থাকে, তারাল্লাই। গরিব মানুষ চইল কিনি ভাত হায় দে, উনল্লাই হজ ফরজ অইবো না? না। হজ আর্থিকভাবে যে সচ্ছল, ঘরর খরচ টরচ বেয়াগ্গিন 2-3 মাসর দিয়েরে, যেতদিন যাইতে আসতে সময় লাইবো, এতদিনর খরচ ঘর খরচা দি, তারফরও অতিরিক্ত সম্পদ এদ্দুর থাকিলে যিনর দ্বারা হজ গরিত ফারিবো, ইবাল্লাই হজ ফরজ। তইলে ইয়ান হজ বেয়াগ্গুনল্লাই ফরজ ন দেরি। বছরে একবার অইলে হোয়া ন ফরিবো হজর হতা। ইসলামর ফাঁচ্চো হাম্বাত্তুন পঞ্চম নম্বর স্তম্ভ অইলদে হজ। হজ্জু বাইতিল্লাহ। 5 নম্বর, ফাঁচ্চো ইসলামর টুনি, 5 নম্বর টুনির নাম অইলদে হজ। কলেমায়ে শাহাদত 1 নম্বর টুনি, 2 নম্বর নামাজ, 3 নম্বর রোজা, জাকাত, 5 নম্বর অইলদে হজ। হজ ইয়ান বেগ্গুনল্লাই ন। যারাল্লাই ফরজ, ইতারাই গরিবো দে। কিন্তু এন বউত মানুষ আছে, যারাত্তে হজ ফরজ অইয়্যে ন গরে। বউত মানুষ এরে এরে হজ ফরজ অইয়্যে দে টেরও ন ফায়। ইবা নিজেও ন জানে। কা হজ কেনে ফরজ অয়, হঁত্তে ফরজ অয়। দিন ধর্মর লয় সম্পর্ক যোগাযোগ থাকিলে না হইতে। বউত মানুষ আছে দে হজ গরে দে নামল্লাই, আজি সাব হইবাল্লাই, আলহাজ হইবাল্লাই। আল্লায় মাফ গরক। আল্লায় হদ্দে হজ গরিব দে হাল্লাই, ওয়ালিল্লাহি, একমাত্র আল্লাহল্লাই। আল্লাহর ফাগল বনি হজত যাইবা দে। حج عاشقانہ عبادت ہے۔ হজ গরিবো দে আল্লাহর ফাগল, আল্লাহর মহব্বত, এশক প্রেম প্রকাশ গরিবাল্লাই হজ ইয়ান গরা ফরে দে। আল্লাহ পাকর দুইয়ান বড় বড় গুণ। আল্লাহর সমস্ত গুণাগুণরে দুই ভাগে ভাগ গরা গিয়ে। এক ভাগ আল্লাহর গুণাগুণরে হয় দে জামাল, জালাল। জালাল মানি আল্লার বড়ত্ব। আর এক্কান আল্লার গুণ আছে দে জামাল, সৌন্দর্য। আল্লাহ সুন্দর। জালাল মানে আল্লাহ বড়, বুজুর্গ। আল্লাহ বড় দে ইক্কা চাইতো গেলে আঁরা বেগ্গুন গোলাম। আল্লাহ বাদশা, রাজা, আঁরা বেগ্গুন প্রজা। আল্লাহ মালিক, বন্দা বেগ্গুন কি? গোলাম। গোলামর হাম অইলদে হনো যুক্তির ফিছে ন ফরি, মালিকর হুকুমর সামনে সারেন্ডার গরন। নিজেরে নিজে গোলাম মনে গরি, মালিকর সামনে নিজেরে নিজে যদি সারেন্ডার গরিত ফারগি, ইবার নাম মুসলমান। মুসলমানি بود گردن نهادن، عنان خود به دست خواجه دادن. যুক্তিয়ে হক বা ন হক, আল্লাহ আঁর মালিক, আঁর মুনিবে গইত্তো হইয়ে, হনো যুক্তির দরহার নাই, হাম এনাই গইরগি। ইবারে হয় দে মুসলমান। আঁরা যে নমাজ ফরি, নামাজর প্রত্যেকটি হাম, প্রত্যেক অঙ্গ অংশয় এ হতা বুঝায় দে আঁই গোলাম, আল্লাহ আঁর মালিক। তইলে নামাজ, রোজা ইন আদায় গরা যায় দে আল্লার জালাল, আল্লার বড়ত্বর গুণর মিক্কা চাইয়েরে নামাজ ফরা যায় দে। আল্লাহ যেহন বড়, আঁই ছোড, আল্লাহ যেহন মালিক, আঁই আল্লার গোলাম। তে গোলামর হাম অইলদে মালিকর হতা মানি চলন। তে নামাজর প্রত্যেকটি হাজ যেতিন আঁরা নমাজত গরি, কি গরি? এনগরি হান ফইজ্জন্ত আত তুলি নিয়ত বাঁধি দি। আত জোর গরি থিয়ন, ইন হার হাম? গোলামর হাম। এনগরি থিয়ে দে হনে? গোলামে। হার সামনে? মুনিবর সামনে। হতন বাদে রুকু গরিত, রুকু মানে হল্লা নিচু গরন। হল্লা নিচু গরন হার হাম? গোলামর হাম। আর হতন বাদে সইদা গরিত, সইদা মানে হোয়াল নিচুর মিক্কা লই যেতে লই যেতে মিডিল্লা বাজাই ফেলায়। সইদা গরনর ফরে আর নিচে যাইবার জাগা আছে না, সুযোগ আছে না নাই? মানে যেদ্দুর নিজেরে নিজে নিচে লই যন আছিল, এদ্দুর লই গেইয়ে। বন্দায় যহন নাকি তুই সইদা গরন, ইয়ান হার হাম? গোলামর হাম। তাইলে নামাজর প্রত্যেকটি হামে, প্রত্যেকটি অংশয় এ হতা বুঝার দে, আঁই গোলাম, আঁর উগ্গা মালিক আছে। নমাজ ফরি দি সইদা দিদ্দে হারে? আল্লারে। এই নামাজ, দোয়া, ইন বেয়াগ্গিন বন্দা নিজর গোলামি, আল্লার বড়ত্ব এবং আল্লাহ মালিক দে ইয়ান প্রকাশ গরি গরি এবাদত গরে দে ইয়ান অইলদে নামাজ। আল্লার আর এক্কান গুণ আছিল দে জামাল, সৌন্দর্য। হাদিস শরীফত আছে আল্লাহ সুন্দর। الله جميل يحب الجمال. আল্লাহ সুন্দর, সৌন্দর্যরে পছন্দ গরে। দুনিয়া গোডা সুন্দরর ফাগল। সুন্দরর লাই গোডা দুনিয়া কি ফল। উগ্গা হোরবাইন্না গরু লয় দে ইবা হদে লাল সাইলস। হয় দে ন? ঘর বাঁধিলি রং কালার সুন্দর চাই লাগায়। বউ আনিলি, বউ চা ফরের দে কিল্লাই, সুন্দর আছে নি ইয়ানর লাই। সুন্দরর লাই গোডা দুনিয়া ফাগল। দুনিয়াত যত সুন্দর আছে, সব সুন্দর আবিষ্কার গরি কিন্তু বানাইয়ে দে হনে? আল্লাহ। আসমান সুন্দর, জমিন সুন্দর। আসমান সুন্দর, জমিন সুন্দর। আসমান জমিনরে এই সুন্দর গরি বানাইয়ে দে আল্লাহ ইবা কেন সুন্দর? তইলে সুন্দরর লাই যহন মানুষ ফাগল, তইলে আল্লার সৌন্দর্যর মিক্কা চাইতো গেলে আল্লার বন্দা বেগ্গুন আল্লার ফাগল। আল্লার বন্দা বেগ্গুন হার ফাগল? আল্লার ফাগল। কি আল্লাহ সুন্দর দে, আর মানুষ সুন্দরর ফল দে। আল্লার জামাল, সৌন্দর্যর গুণর মিক্কা চাইলে, তইলে এন এক্কান এবাদত গরা ফরিবো, যে এবাদতর প্রত্যেকটি হাজে এ হতা ডাকি ডাকি হইবো দে, আঁই একজন ফাগল, আঁই আল্লাহ, আল্লাহর লাই আঁই ফাগল। আর এই এবাদতর নাম অজ। অজ গরে দে হাজি অলর হাম কি? হাজি অলর উগ্গা ফোশাক আছে। রাজায় গরক, আলেমে গরক, গায়রে আলেমে গরক, রাজায় গরক, প্রজায় গরক, একই ফোশাক ফিঁদি অজ গরা ফরিবো। আসিলাইয়া ফোশাক। সেলাইয়া গঞ্জি তো গদ্দি ন ফারিবো। মুফতি সাবে যদি, মুহতামিম সাবে যদি অজ গরে, মাথাত টেক্কা রাইকতে ফারিবো না? না, উইদ্দা মাথা, আসিলাইয়া সাদর এক্কান নিচেদি ফিঁদিবো, আসিলাইয়া সাদর এক্কান উঅরদি গাত দিবো। আগর জমানার মইধ্যে থামি সাদর ফিনতো দে বুড়া বুড়ি অলে, নিচেদি থামি, উঅরদি সাদর। আজকাল তো বুড়া বুড়ি অলে ন ফিঁদে গই। অনে তোয়াইলে ফাআ ন যাইবো, হঅর বেয়াদি অলত্তে থামি সাদর। হাজি অলর ফোশাক অইলদে থামি সাদরর মতন আসিলাইয়া দুইয়ান হঅর, এক্কান নিচুদি আর এক্কান উঅরদি। মাথা উইদ্দে। এই আসিলাইয়া ফোশাক, ইয়ানর নাম এহরাম। ইয়ানরে হয় দে কি এহরাম। এহরাম যহন ফিঁদি ফেলাইবো, তহন বেগ্গুন একই সিস্টেমর ফোশাক, একই ধরনর ফোশাক। একই ধরনর ফোশাক ফিঁদি যহন আল্লাহরে ডাকিবো, لبيك اللهم لبيك، لا شريك لك لبيك، إن الحمد والنعمة لك والملك، لا شريك لك. একই ধরনর ফোশাক ফিঁদি বেগ্গুনে যেত্তে নাকি লাব্বাইক, লাব্বাইক হইয়েরে আল্লাহর দরবারত হাজিরি দিবো। আল্লাহর দরবারত হাজিরি দেদ্দে, লাব্বাইক মানে কি? উপস্থিত খোদা, আঁই উপস্থিত। অনর জিয়ারত গরিবার লাই, অনর ঘর জিয়ারত গরিবার লাই, অনর ঘর চাইবার লাই আঁই বারবার অনর দরবারত উপস্থিত অইলাম। অনর হনো অংশীদার নাই, অনে একমাত্র মালিক, অনে একমাত্র আঁর রব, অনে একমাত্র আঁর মাবুদ, আঁর সৃষ্টিকর্তা। অনর হনো অংশীদার নাই, অনর হনো শরিক নাই। একই ভাষা বেগ্গুনে মুখদি উচ্চারণ গরি গরি যেত্তে নাকি জাহাজত বইস্যি, গাড়িত বইস্যি, এক ফোশাকে যেত্তে নাকি আল্লাহর ঘরর মিক্কা রওয়ানা দি। আলেম হন্নুয়া বুঝা ন যার, ইমাম সাব হন্নুয়া বুঝা ন যার, আমাম সাব হন্নুয়া বুঝা ন যার, শিক্ষিত হন্নুয়া বুঝা ন যার, অশিক্ষিত মানুষ বুঝা ন যার, রাজা বাদশা হন বুঝা ন যার, প্রজা হন বুঝা ন যার। বেগ্গুন আল্লাহর গোলামি গইত্তো যাদ্দে, বেগ্গুন আল্লাহর ফাগল। তে আল্লাহর সৌন্দর্যর মিক্কে চাইতো গেলে বন্দা বেগ্গুন আল্লাহর ফাগল। আর আল্লাহর লাই ফাগলামি গরি গরি ফঅলর মতন লাইফান এক্কান এবাদত গরা ফরে দে, ইয়ানর নাম অজ। ফঅলর মতন নয় নে, আসিলাইয়া হঅর ফিঁদি, যহন নাকি এহরামর হঅর ফিঁদিবো, দুই রাকাত নামাজ ফরি এহরামর হঅর ফিঁদি অজর নিয়ত গরিবো। এহরাম মানে কি? এহরামর হঅর ইয়ান ফিঁদি হজর নিয়ত গরনর ফরেতে হতিক্কিন গরিত ফারে দে জিনিস হারাম অই যাইবো। নিজর উঅরে নিজে হারাম গরি ফেলাইলো দে। দুই রাকাত নামাজ ফরি যেত্তে নাকি হঅর ফিঁদি যেত্তে দুই রাকাত নামাজ ফরি আল্লাহর হাছে দোয়া গইল্লো, اللهم إني أريد الحج فيسره لي وتقبله مني. অ খোদা, আঁই হজ গরিবার লাই নিয়ত গইল্লাম, অনে সহজ গরি দন, আঁর লাই এই হজ্জান আঁর তরফত্তুন কবুল গরো, কবুল গরো। তহন এতে লইয়েরে মাথা টুপি দিত ফাইত্তো ন, ফড়ি বাঁধিত ফাইত্তো ন, বাদশায় রাজকীয় শাহী তাজ ফিঁদিত ন ফারিবো। সিলাইয়া হঅর ফিঁদন হারাম অই গেইয়ে। আতর ব্যবহার গরন, সেন্ট ব্যবহার গরন, খুশবু সন দি গোসল গরন হারাম অই গেইয়ে। শরীলত যত লোমকেশ আছে, মাথার চুলত্তে লই ঠেং ফইয্যন্ত যত লোমকেশ আছে আঁড়িতো ন ফারিবো হারাম, হাডিতো ন ফারিবো হারাম। মোচ লাম্বা অই গেলেও ফাগলর মতন লাগের দে, এডে আঁচাইত ন ফারের, হাডিত ন ফারের। ধুলে মুলে সুইন্দা বুইন্দা অইলে খুশবু সাবন দি গোসল গরিত ন ফারিবো। হারাম। এহরামর হঅর ফিঁদি হজর নিয়ত গরনর ফরেতে আগে গরিত ফাইত্তো দে এইল্লা বউত কিছু হারাম অই গেইয়ে। আগে খুশবু সাবন দি গোসল ন গরে, এহন ফাইত্তো ন। আগে মশা বইলে ঠাস গরি মারি ন ফেলায়, হঁরাইলেও ঠাস গরি মারি ন ফারে। সরাই দিত ফারিবো দে। মুসলমান, এই আসিলাইয়া হঅর ফিঁদিয়েরে যেত্তে নাকি অনে রওয়ানা দিলান আল্লার ঘরর মিক্কা। অনরে আল্লাহ পাকে আল্লার ঘরর মেহমান হিসাবে কবুল গরি লইবো। আল হুজ্জাজু যুয়ুফুর রহমান। রসুলে পাকে ফরমাদ্দে, আজি অক্কল যারা হজর নিয়তে গরি বাইর অইয়ে, আল্লারও মেহমান, অতিথি। এতাল্লাই মুসলমান, সুইন্দা বুইন্দা চুল, মাথাত তেল দিত ন ফারের, খুশবু তেল দিত ন ফারের, খুশবু সাবন ব্যবহার গরিত ন ফারের, গামর বাস থাইলেও খুশবু সাবন ব্যবহার গরিত ন ফারের, শরীলদি সিনসা সিনসা বাস দিলেও আতর সেন্ট ব্যবহার গরিত ন ফারের। ছাতায় মাথায় এলোমেলো চুল লইয়েরে, লাম্বা লাম্বা মোচ লই, নখ লাম্বা অই গেইয়ে দে আতর ঠেঙর মইধ্যে নখ ফেলাইত ন ফারের। নখও লাম্বা, মোচও লাম্বা। শেভ গইত্তো দিতে রাইতে এদ্দুর এদ্দুর অইয়ে দাড়ি। ফেলাইত ন ফারের, ফঅলর মতন লাগে না ন লাগে? আজি অলরে দেখতে ফঅলর মতন লাগে। আর যাইয়েরে যেত্তে নাকি খানে কাবাত তোয়াফ গরে, লাব্বাইক আল্লাহুম্মা লাব্বাইক হইয়েরে রওয়ানা দি। আল্লাহ পাকে আল্লার রহমতর চাদর দিয়েরে আজি অলরে বেড়ে রাখে, সুবহানাল্লাহ। আল্লায় ফেরেশতা অলরে দেখাই হয়, ও ফেরেশতা অল চা, বাংলাদেশর মানুষ হাজার হাজার মাইল দূরে এত লক্ষ লক্ষ টেঁয়া খরচ গরি আইয়েরে আঁর দরবারত হাজিরি দেদ্দে। আমেরিকাত্তুন, ইংল্যান্ডত্তুন ফইয্যন্ত মুসলমান অক্কল 12 ঘন্টা, 15 ঘন্টা প্লেনত সফর গরি আইয়েরে লব্বাইক লব্বাইক হই হাজিরি দেদ্দে, চাছো না। রাজা বাদশা ফইয্যন্ত ফাগলর মতন আসিলাইয়া হঅর ফিঁদিয়েরে আঁর কাবা ঘরর চতুর্পাশে ঘুরাফিরা গরেদ্দে তোরা ন দেখো না? তোরা সাক্ষী থাক। মনে যা দোয়া গরে কবুল গরি লইয়ুম। ইতারা জিন্দেগির সমস্ত গুনাহ মাফ গরি, তারাল্লাই আঁই জন্নত ওয়াজিব গরি দিয়ুম। আল হজ্জুল মাবরুরু লাইসা লাহু জাযাউন ইল্লাল জান্নাহ। আল্লায় কবুল গরি দে হজ কবুল অন ফরিবো। হজ যেদুগ্গুনে গরে, বিয়াগ্গুনর হজ কবুল অয় নে? না। হারাম টিঁয়া মিয়াল তাইলে, ইতারার হজ কবুল নাই। হালাল টিঁয়া দি হজ গইল্লে হজ কবুল। ইয়র নিয়ম মাফিক অইলে। হজত যাইয়েরে যদি মারামারি গরে, ফামান ফারাদাল হাজ্জা ফালা রাফাসা ওয়ালা ফুসুকা ওয়ালা জিদালা ফিল হাজ্জ। আল্লায় ফরমাদ্দে, যেই ব্যক্তি নিজর উঅর নিজে হজ গরন্নান, হজ গরিবার নিয়ত গরি ফেলাইলো, হজ গরিবার ইচ্ছা গরি যেনেকে রওয়ানা অইয়ে, হজত যনর বাদে বেশি মানুষ এক্কান দি একত্রিত অইলে মানুষ আতিক্কা বাড়াবাড়ি অয়, জাগাল্লাই, হানাল্লাই, নাস্তাল্লাই, ফানিল্লাই, গাড়ির সিটুল্লাই। হইজ্জে বাজে দে হদ্দে। ও এত্তর গরি কে বইস্যো? তুঁই বইস্যো দে আঁই জাগা ফাইন্নি? মানুষ উগ্গা মোডা, ইবা তো জাগা কেবা ন লাইবো। বাজাইয়ে হইজ্জে। আল্লাহ হদ্দে লা জিদালা ফিল হজ্জ, হজর মধ্যে হনো হইজ্জে নাই। যে হষ্ট ফাইলেও সবর গরিবো, হইজ্জে ন গরিবো। আল্লার নাফরমানির হাম টোটালি ন গরিবো। আল্লার নাফরমানির হাম, জায়েজ নাই দে হাম আর ন গরি বাঁচি বাঁচি চলিবো। হনকিয়ার দ্বারা হষ্ট ফাইলেও হইজ্জে ন বাজাইবো, সবর গরিবো, সইজ্য গরিবো। এইভাবে যে হজ গরগি এবং হালাল টেঁয়া খরচ গরি হজ গরগি, ইবার হজ আল্লার এডে কবুল। আর হজ কবুল অইলে তার প্রতিদান, তার বদলা একমাত্র জন্নত। এর বদলা কি? জন্নত। আর যারা হারাম টেঁয়া দি, সুদি টেঁয়া হামাই হামাই, সুদি টেঁয়া লাগাই লাগাই ডঁর মানুষ অইয়্যে, মানুষর হক মারি মারি ডঁর মানুষ অইয়্যে, মাইনষর হক ন দি ন দি মাইনষর টেঁয়া লই ডঁর মানুষ অইয়্যে, ঘুষ হাই হাইয়েরে ডঁর মানুষ অইয়্যে। মনে হদ্দে এক্কান হজ গরিবাল্লাই। হয়তো বাঁদুত দুনিয়াত হনো হাম তো বাকি ন রাখি। আল্লায় আঁরে টেঁয়া ফইসার হনো অভাব ন রাখে। ঘরও আল্লায় দিলে বাইন্দি, মাইয়াফুয়া বিয়া দি ফেলাই। হজ গরনার বাঁই আছে দে। তই যাদ্দে হজত। যাদ্দে ইবা হন সুদি? সুদি টেঁয়া হামাই ডঁর মানুষ ইবা হজত যাদ্দে। মাইনষর হক মারি মারি ডঁর মানুষ ইবা যাদ্দে। সরকারি চঅরি গরি, ঘুষ হাই হাইয়েরে, পাক্কা হোটা বাইন্দি গাড়ি ঘোড়া জুরাইয়্যে। এক্কান হজ গরন বাঁই আছে, হয়তো বুড়া অই গেলাম, হজ্জান এক্কানা গরি আই। তো টেঁয়া তো হালাল ন। ঘুষর টেঁয়া, সুদর টেঁয়া, ইন হালাল না? হারাম। মুসলমান হারাম টেঁয়া লইয়েরে হজর টেঁয়া দাইল গরগি, প্লেনর টিকিট গরাই, সুদর টেঁয়া, ঘুষর টেঁয়া দি, মাইরগা টেঁয়া দিয়েরে, মুসলমান এহরাম কিন্দি, এহরাম কিনিয়েরে ফিন্দি। এইল্লা মানুষ ইবা হজর নিয়ত গরি যেত্তে নাকি প্লেনত বই বই হয় বলে, "লাব্বাইক আল্লাহুম্মা লাব্বাইক।" আল্লার তরফত্তুন ডাক আইয়্যে দে, "লা লাব্বাইকা ওয়ালা সাদাইক।" ও বান্দা, তোর হনো উপস্থিতি আঁর এডে কবুল নাই। তুই কিল্লাই আইয়্যস আঁর এডে? তোর হজ কবুল নাই। জাদুকা হারামুন। কিয়া কবুল ন গরের? আল্লাহ পাকে ডাক মারি হয় দে, বান্দার জাদুকা হারামুন, ওয়া রাহিলাতুকা হারামুন। বান্দা, তুই হজর রসদ টসদ যা লইয়্যস বেয়াগ্গিন হারাম। এহরাম ফিঞ্জুস দে হারাম টেঁয়া দি, টিকিট গরাইয়্যস দে হারাম টেঁয়া দি, আর সুদর টেঁয়া দি, ঘুষর টেঁয়া দি, হারাম নাপাক টেঁয়া দি, ফবিত্র হজর নিয়ত গরগস। ওয়া হাজ্জুকা মাজুরুন গায়রু মাবরুর। তোর হজ কবুল নাই। তোর হজ কবুল নাই, অগ্রাহ্য। আর যে হালাল টেঁয়া দি হজত যাইবো, ইবা লাব্বাইক হঅনর মারে মারে আল্লাহ ডাক দিবো, ও বান্দা, তোর হজ কবুল গইল্লাম, তোর হালাল টেঁয়া দি হজর নিয়ত গরগস, তোর হজ কবুল। এতল্লাই বেয়াগ্গুনর হজ কি কবুল অর না? যদি কবুল অয়, ইবার বদলা, ইবার প্রতিদান একমাত্র জন্নত। আঁরার দেশর মইধ্যে বউত মানুষ আছে, হজ ফরজ অইয়্যে, হজ ন গরে, আছে না নাই? কৈগ্রাম এই এলাকার মইধ্যে বউত ডঁর মানুষ আছে। এডে গুদাম ঘর, বেড়ার ঘর এক্কানও আছে না? বেয়াগ্গুনে পাক্কা ঘর বাইন্দি। নিজর সম্পদর হিসাব গরি চাইয়ো। অনত্তু হনো এদুগ্গুন টেঁয়া আছে নি, জমা আছে নি? নিজে 2-3 মাস ফইয্যন্ত, মাসখানেক ফইয্যন্ত হজত যাতে এদের আসতে লাগিবো দে। 1 মাসর ঘরর বাড়ির খরচা দিয়েরে, বাড়তি টাকা ফইসা এদুগ্গুন আছে দে, যিয়ানর দ্বারা অনে হজ গরিয়েরে আবার আইত ফারিবেন। এদুন টিঁয়া তাইলে হজ ফরজ। মাইয়াফুয়াত্তে অলংকার ফাতি আছে। বউত মাইয়াফুয়াত্তে হজ ফরজ অইয়্যে দে খবরও নাই। কিয়া? ডঁর মাইনষর মাইয়াফুয়া। যেডে বিয়া দিয়ে তারা তো ডঁর মানুষ। স্বর্ণ দিয়ে দে 28টা ভরি। স্বর্ণ অলংকার, সম্পদ আছে। বরত্তুন তরহা ফাইয়্যে দে বউত মাইয়াফুয়া নাই? তোর মালিক অইয়্যে দে না, খরচা তো নাই, মাইয়াফুয়াত্তে খরচ আছে না? স্ত্রীর সমস্ত খরচ বহন গরিবো দে স্বামীয়ে। তে স্ত্রী উদে টিঁয়া হামাইয়্যে দে, জমাইয়্যে দে, হনো খরচ গরিবার জাগা তে দে নাই। এইল্লা মাইয়াফুয়াত্তে হজ ফরজ অই গিয়ে। কিন্তু মাইয়াফুয়া হজত যাইবাল্লাই বাড়তি এক্কান শর্ত আছে, ইয়ান অইলদে হনো মহরম দেহা দিত ফারে দে এদিক্কা হনো রক্ত সম্পর্কীয় হনো আত্মীয় তাইলে। যিবারে দেহা দিত ফারে, চাচা, বাপ, ভাই, মামু, এইল্যা হনকিয়া যদি সঙ্গে যাদ্দে হজত, অথবা নিজে ইতারারে হজর টিঁয়া উদ্দা দিয়েরে নিবার মতন সামর্থ্য মাইয়াফুয়াত্তে আছে, তহন মাইয়াফুয়াত্তে হজ ফরজ অইবো দে। উয়ারে যাইবাল্লাই হনো দেহা দিত ফারে দে হনো ফুরুষ যদি ফা ন যায়, তহন টিঁয়া থাইলেও মাইয়াফুয়ার হজ ফরজ। এতাল্লাই হনো মহিলা যদি হজর দরখাস্ত গরে, তোঁয়ার উয়ারে হন যাইবো, ইন লেহা ফরিবো। আবার লেহা ফরিবো দে, আঁর দুলাভাই যাইবো, আঁর হজ গইত্তে দিতো ন। কে ইতারা জানে দে, দুলাভাইয়ে আলিরে জেঠ শ্বশুরে দেহা দিত ন ফারে। আঁর উয়ারে মরদ ফোয়া, আঁর দুলাভাই, আঁর উয়ারে মরদ ফোয়া, আঁর তালতো ভাই, আঁর হালতো ভাই, যাইতো ন, দিতো ন। হজর যারা এই হামিন গরে, ইতারা মসলা মসলিও জানে। এন আত্মীয়র নাম লেহা ফরিবো, যিবারে দেহা দিত ফারে। নিজর ভাই, মুসলমান, চাচা, মামু, ইতারা যা ফরিবো, অথবা বাপ উয়ারে যার, অথবা স্বামী, স্বামী গেলে ইয়া অনুমতি দিবো। তইলে হজ ফরজ, বউত মাইয়াফুয়াত্তে ফরজ হইত ন ফারে, বউত মরদফুয়াত্তে ফরজ অইয়ে, হবর নাই। কিন্তু জানি রাখো, আল্লার পয়গম্বরে বয়ান ফরমার, যাত্তে হজ ফরজ অইয়ে তাড়াতাড়ি গরো, দেরি ন গরিগো। বউত কিয়া মনে গরে দে হজ তো বুড়া হালে গরে দে না, জোয়ান হালে কি হজ? জোয়ান হালে কি হজ গরে দে, ইন তো বুড়া হালে। আর বাজি কে হয় দে, আঁর বাফরে আইজো হজ ন গরাই, আঁই হজত যন জায়েজ অইবো না? আচ্ছা, বাফে যদি নোয়াজ ন ফরে, তে ফোয়ায়ে নোয়াজ ফরন জায়েজ অইবো না? এ হতা তো ন হয়। বাফ মুরুক্ক মানুষ, আমাম মানুষ, আমল নাই দে মানুষ, বাফে নোয়াজ ন ফরের দেরি। অনে ফোয়া যদি তবলিগ টবলিগ যাইয়েরে দিন ধর্ম বুইজ্জো, অনে নোয়াজ ন ফরিবা, বাফে নোয়াজ ন ফরের বুলি অনে ন ফরিবা? ফরজ তো যারগান তার উঅরে। বাফরত্তে হজ ফরজ অইলে না বাফর হজত যাইবো। বউত সমত বাফ গরিব মানুষ, ফোয়া ব্যবসা গরি গরি ডঁর মানুষ অইয়ে, হজ্জান ফরজ অইয়ে দে ফোয়ার উঅরে। তহন বাফরে লই যন ফরজ ন, ফোয়াত্তে যন কি দে ফরজ। এ হতাল্লাই বুড়া হালত হজত ন যন চাই, জোয়ান হালে হজ গরন চাই, হারন হজ গইত্তে হষ্ট আছে। বউত সমত 500 মাইল আঁডা ফরে। কাবা ঘরর চতুর্পাশে মুসলমান চক্কর দিতে একবার ঘুরি আসতে বউত হষ্ট। এদিকে একবার একবার সাতবার কাবা ঘরর চতুর্পাশে চক্কর দিলে এক্কান তোয়াফ। এক তোয়াফ অইবাল্লাই সাতবার ঘুরা ফরিবো। সাতবার ইনে লাগের দে। বউত দূরদি ঘুরা ফরে, মানুষ বেশ দে। আর ঠেলাঠেলির ভুতর, ধাক্কাধাক্কির ভুতর আঁডিত ফরন, শক্তির দরকার নাই? বউত সমত মিনাত্তুন আঁডি আঁডি আরফাতর ময়দানত যা ফরে, 500 মাইল দূরে, বল ন লাইবো? এডে বউত বুড়া মানুষ রইদর মইধ্যে বিয়োঁশ অই ফরি গিয়ে। আঁটতে আঁটতে গরমে বিয়োঁশ অই ফরি গিয়ে দে আছে। এতাল্লাই শক্তি থাকতে হজ গরা ফরে। যার উঅরে ফরজ অইয়ে হজ গরন, যেদ্দুর ফারো আল্লার নবী ফরমাদ্দে তাড়াতাড়ি গরো, দেরি ন গরিগো। হারন আল্লার পয়গম্বর বয়ান ফরমার, হজ ফরজ অনর বাদে যে ব্যক্তি আলসি গরি গরি হজত ন যায়, আলসি গরি ন যায় দে, হদে ওমা, এক মাস হদে ব্যবসা বাণিজ্য বন্ধ গরি যাগই ফরিবো দে নয় নে? এক মাস যদি আঁই হজত ন যাই দেশত থাইলে লাখ লাখ কোটি কোটি টেঁয়া হামাইত ফারিবো। টেঁয়া হামাইবাল্লাই ব্যবসা ফেলাইয়েরে হজত ন যাদ্দে। টেঁয়া হামাইলে অনর হোয়ালত যেদ্দুর আছে এদ্দুর ফাইবা দে। আর ঠেং দোনান মারিলেও বেশি হামাইত ন ফারিবা। আল্লার পয়গম্বর বয়ান ফরমার, قال رسول الله صلى الله تعالى عليه وسلم، من لم يمنعه من الحج حاجة ظاهرة أو مرض حابس أو سلطان جائر فمات ولم يحج। রসুল পাকে বয়ান ফরমার, যাত্তে হজ ফরজ অইয়ে, হজ ফরজ অনর বাদে আলসি গরি হজত ন যায়, তাত্তে হনো বিয়ারাম নাই, যে বিয়ারাম অইলে প্রকাশ্য হনো বিয়ারাম নাই, যে বিয়ারামর হারনে হজত যাইত ন ফারে। অসুখে মানুষ হজত যাইত ফারে না? এন হনো অসুখ বিসুখও নাই, যে অসুখর হারনে ঘরত বই থাকা ফরে, হজত যাইত ন ফারে। আর এন হনো বিয়ারাম নাই, হনো ঠেগা নাই, যে ঠেগা উদ্ধার গরিবাল্লাই দেশত থাকা ফরের, এদিক্কা হনঅ ঠেগা নাই। কেস এক্কান আছে দে, ইয়ানর মইধ্যে ফত্যেক মাসত আজিরি দেয়া ফরে। ফত্যেক মাসর 15 তারিখ কেসত আজিরি দেয়া ফরে। তো কোর্টর বাধা, এইল্লা হনঅ ঠেগা নাই। أو سلطان جائر, দেশর রাজা বাদশা, হনঅ জালেম হনঅ বাদশা নাই। যে রাজা বাদশা, যে সরকার প্রধানে হজত যাইতে ন দে, এদিক্কা হনঅ বাধা নাই সরকারি ভাবে। বরং সরকারর ফক্ষত্তুন আজি অলল্লাই প্লেন ঠিক গরি দের, যাইবার ব্যবস্থা গরি দে। আজি অল যাইবাল্লাই বিধর্মী রাষ্ট্রপ্রধানে ফইয্যন্ত আজি অলল্লাই ব্যবস্থা গরি দে। ইংল্যান্ডত্তুন হজত যার, আমেরিকার ট্রাম্প বাধা দের না, আমেরিকার মুসলমান হজত যাইতে চাইলে? অমুসলিম রাষ্ট্রপ্রধান ফইয্যন্ত আজি অলল্লাই প্লেন ভাড়া গরি রাখে। আজি অলরে নিবাল্লাই হনঅ বাধা নাই, সরকারি বাধাও নাই, শারীরিক বাধাও নাই, বাহ্যিকভাবে হনঅ ঠেগাও নাই। তারফরেও যদি হজ গরি ফারিয়েরে হজত ন যাই, অনে যাইয়ুম এই বছর ন, আইয়েদ্দে বছর যাইয়ুম। আচ্ছা, এই বছর যাইত ফারিয়েরে ন গেলে আবার এক বছর বই থাআ ন ফরে? হজ গরে দে জিলহজ মাসত আনা। এহন হজর মাস চলের। শাওয়াল, জিলকাদ, জিলহজ, ইনরে আশহুরুল হজ হয়, হজর মাস। যে আজি অলর রওয়ানা শুরু অইয়ে, আজি অল যা আরম্ভ অইয়ে, হজর মাসর ভুতর এডে যাই। মুসলমান, আল্লার নবীয়ে বয়ান ফরমার, যাত্তে হজ ফরজ অইয়ে, আলসি গরি ন যায়। অনে যাইয়ুম, অনে যাইয়ুম হতে হতে আতিক্কা মউত আই গেইয়ে। আতিক্কা যদি মৃত্যুর ঘাটত ফোঁছি গেইয়ে দে অয়, অথচ ইবার উঅরে হজ ফরজ আছিল, হজ ন গরে। হজ গরন ছাড়া যদি আখেরাতর সফর সামনে আই গেইয়ে দে অয়, আল্লার নবীয়ে বয়ান ফরমার, "فليمت إن شاء يهوديا وإن شاء نصرانيا"। তে নইলে ইহুদি অই মারা যক, তে নইলে নাসারা খ্রিস্টান অই মারা যক। ইয়ানল্লাই আঁই দায়ী ন। তে ইমানদার হিসাবে মৃত্যুবরণ গরনর সম্ভাবনা হম। ইহুদি বা খ্রিস্টান অই মারা যনর সম্ভাবনা বেশি। হজ গরিত ফারিয়েরে কি ন গরে দে। এ হতাল্লাই যারাত্তে ইমান লই মইত্তো মনে হয়, এক্কানা নিজর সম্পদর হিসাব গরি চাই। এরে এরে হনঅ হজ ফরজ অই গেল নি হনঅ? ফরজ অই তাইলে বেশি দের ন গরিবান। আজকাল আগর জমানার মইধ্যে হজল্লাই চেষ্টা গরতে, প্রস্তুতি নিতে এক্কানা দের অইতো। রোজার আগে অইতে হজল্লাই দরখাস্ত গরা ফইত্তো। আজি বেশ দে লটারি দিতো, লটারির নাম উডিলে তই ইবা হজত যাইত ফাইত্তো, নাম ন উডিলে সামর্থ্য থাকিয়েরেও যাইত ন ফাইত্তো। আজকাল ইন আছে না বা, বেগ্গিন প্লেন, প্লেনত গরি যারগই। এ হতাল্লাই যদি এক বছর ফইয্যন্ত বই থাকতে আতিক্কা মউত আই যাইলে হইতো ন ফারি। বুড়া মানুষ জোয়ান, হজ ফরজ অইলে অনত্তে হজ গরা ফরিবো। যদি হজ ফরজ অইয়ে, দেখতে লাগে হজ ফরজ অইয়ে, শরীলে ন কুলার, শরীল ন কুলার, বুড়া অই গেইয়ুম গই, সাহস ন লাগের, হজর মইধ্যে হষ্টর হাম গরিবাল্লাই সাহস ন লাগের। মুসলমান, হজ ফরজ অইয়েরে, অনে আগে শরীল শক্ত থাকতে অনে হজ গরিত ফাইত্তান কিন্তু ন গরন। মউতর ঘাটর হাছে ফোঁছি গেইয়ুম গই, অনে বেয়ারাম ফরি গেইয়ুম। এই বেয়ারামত্তুন সুস্থ অইবান দে আর হনঅ আশা গরা ন যায়। হয় দে অনত্তে অনর ফঅক্কলরে ওসিয়ত গরি যনান ওয়াজিব। যাত্তে হজ ফরজ অইয়ে হজ ন গরে, ইবাত্তে ওয়াজিব দে, ইবার সন্তান অলরে ওসিয়ত গরি যন। ও ফুতাইন, আঁই তোরারে যা সম্পদ দি যাইর, আঁর সম্পদত্তুন, তরহাত্তুন খরচ গরি, হনকিয়ারে আঁর বদইল্যা হজত ফাটাবি। হনকিয়ারে আঁর বদইল্যা হজত ফাটাবি। যাইত ন ফাইল্যে হজর মইধ্যে বদইল্যা ফাটাইত্তারে। ফাইল্যে নিজে য, যাইত ন ফাইল্যে কিয়ারে বদইল্যা হজত ফাটো। কিয়ার বাফ মারা গেইয়ে, হজ ফরজ আছিল। বাফে ওসিয়ত গরি যদি যার দে অয়, তইলে সন্তানত্তে বাফর ফক্ষত্তুন বদইল্যা হজত ফাটান্নান সন্তানর উঅরে ওয়াজিব অই যাইবো গই। এক্কান শর্তে। ইয়ান কি? যদি বাফে ওসিয়ত গরি গিয়ে দে, মউতর আগে ওসিয়ত গরি গিয়ে দে, ওসিয়ত কার্যকারী অয় দে সম্পদর এক তৃতীয়াংশর মইধ্যে। যা সম্পদ রাখি গেইয়্যে, এত্তুন তিন ভাগর এক ভাগ খরচ গরিয়েরে যদি বদিল্লা হজত ফাটাইত ফারের দে অয়, তইলে সন্তানর উঅরত ওয়াজিব অইবো দে, হনে কিয়ারে বাফর হজ গরিবল্লা বদিল্লা হজত ফাটন সন্তানর উঅরত ওয়াজিব অইবো। মাসালান, অনর বাফর উঅরত হজ ফরজ আছিল, হজ গরিত ন ফারে, মরিবার আগে অনর বাফ হুঁশ থাকতে ওসিয়ত গরি গেইয়্যে, কিয়ার বদিল্লা হজত ফাটাইবার লাই। কিন্তু অনর বাফে টিঁয়া রাই গিয়ে দে 3 লাখ টিঁয়া। যদি অনত্তে বদিল্লা হজত, বাফর তরফত্তুন হজত ফাটান অনর উঅরত বাইধ্যতামূলক অইবো দে হঁত্তে, 3 লাখ টিঁয়া অনর বাফে রাই গেইয়্যে, 1 লাখ টিঁয়া দি যদি হজ গরাইত ফারে, তহন অনত্তে বদিল্লা হজত ফাটান ওয়াজিব অইবো। যদি 1 লাখত্তুন বেশ টিঁয়া খরচ গরা ফরে, হজ গইত্তে যদি 1 লাখত্তুন টিঁয়া বেশ লাগে, রাই গিয়ে দে 3 লাখ, হজত খরচ অদ্দে 1.5 লাখ। তইলে 1 লাখ বাদে আরো 50,000 টিঁয়া অনত্তুন অনরা ফোয়ালর সম্পদ খরচ গরা ফরে। তহন এই ওসিয়ত কার্যকারী অইতো ন, ফালন গরন, বদিল্লা হজত ফাটন্নান সন্তানর উঅরত ওয়াজিব অইতো ন। হ্যাঁ, ফাটাইলে বাফর উঅরত দয়া এহসান অইবো। হনো সন্তানে চাইবো না, আঁর বাফে আঁরারে ঘর দি গেইয়্যে, জবিন দি গেইয়্যে, টিঁয়া বা আঁর বাফর এক তৃতীয়াংশ দি হজ গরনল্লা যথেষ্ট ন দেরি, আঁত্তুনও কিছু দিয়েরে আঁর বাফর হজসান বদিল্লা গরাই ফেলাই, আর নইলে তো আঁর বাফ কবরর মইধ্যে হষ্ট ফাইবো। হনো সন্তানে চাইবো না আঁর বাফ কবরত হষ্ট ফঅক। তাইলে নেককার সন্তান অইলে বাফর টিঁয়া, এক তৃতীয়াংশ টিঁয়া দি হজ গরাইত ন ফারিলেও নিজত্তুন আর কিছু এডে ভর্তুকি দিয়েরে অইলেও বদিল্লা হজ গরাইয়েরে বাফরে আল্লার আজাবত্তুন মুক্তি দান গরিবো। হনে কিয়ারে যদি এইল্লা বদিল্লা হজত ফাটায়, আল্লার নবীয়ে ফরমাদ্দে, এক্কান হজর দ্বারায় তিনজন জন্নতত যাইবো। বদিল্লা হজত ফাটাইলে এক হজে তিনজন বেহেস্তি। মাইয়াফোয়াল্লা যদি হনে কিয়া হজত যইয়া ন ফায়, তহন মাইয়াফোয়া নিজে ন যাই কিয়ারে বদিল্লা মাইয়াফোয়া হজত ফাটাইবো। কিয়া উয়ারে হনো মহরম নাই দে, দেহা দিত ফারে দে আত্মীয় হজত নিবাল্লাই, ফাটাইবাল্লাই, তে সামর্থ্য নাই। এনে নিজর হজ গরিবাল্লাই যাদ্দে এইল্লা ফা ন যায়, তহন মাইয়াফোয়া নিজে ন যাইয়েরে কিয়ারে বদিল্লা হজত ফাটাইত ফারিবো। বাজে কিয়া কেন গরি হইত ফারন নি? বাড়িত্তুন বদিল্লা হজত ফাটাইলে টিঁয়া বেশ খরচ অইবো। সৌদি আরব, মানে আত্মীয় টাত্মীয় সইরি গরে দিলে কিয়ারে ফেলি, ওডা টেলিফোন গরি দি, আঁই তো হজসান গরিত ন ফারি, ফোয়ায় ফোয়ায় দে তুই এক্কান আঁর বাফর তরফত্তুন বদিল্লা হজসান এই বছর গরিত ফারিবি নি? কফিলত্তুন ছুটি লস না। কফিলও ভালা মানুষ আছিল, ছুটি দিয়ে হজ গরিবাল্লাই। তে ইবায় বদিল্লা হজ, এত্তুন মানুষ উগ্গা ধরিয়েরে বদিল্লা হজ গরাইয়ে, ইন ন অইবো। হদ্দে এডে 500 টিঁয়া দিলি, 500 টিঁয়া দিলি, মদিনাত্তুন, মাখাইলত্তুন, এনে মক্কাত আইয়েরে হজসান বদিল্লা গরি ফেলাইত ফাইল্লো। ইন ন অইবো। যেই জাগার মানুষর ফক্কত্তুন হজত যাইবো, এই জাগাত্তুন বদিল্লা হজ ইবাত্তে যা ফরিবো দে গরিবাল্লাই। বাংলাদেশত্তুন হনো মানুষ, বাংলাদেশি হনো মানুষর বদলাত যদি হজ গইত্তো চাদ্দে অয়, তইলে বদিল্লা যাইবো দে ইবা বাংলাদেশত্তুন যা ফরিবো। হ্যাঁ, অফারক অইলে মানুষ মারা গেইয়্যে, টিঁয়া ফইসাও হম, হজ ওয়াজিব অইয়্যে, হজসান রই গেইয়্যে গই। ইবাত্তে আগে টিঁয়া আছিল দে হজ ফরজ অইয়্যে, ন গত্তে ন গত্তে গরিব অই গেইয়্যে। তে মউতর আগে আগে হজত যাইত ফারে দে সামর্থ্য নাই। তইলে ইবা বদিল্লা হজ কিয়ারে ফাটাইলে, এডিয়ার হনো উগ্গা মানুষরে 100, 200, 300 রিয়াল দিয়েরে গরাইত ফারিবো, অফারক দে। আর নইলে মাসালা অইলদে, যে জাগার মানুষর ফক্কত্তুন হজ গরিবো, বদিল্লা গরিবো দে ইবাও এই জাগাত্তুন হজত যা ফরিবো। আর নইলে তো ইমানর সাথে মৃত্যু বরণ গরন সম্ভব ন। আল্লার নবীয়ে ফরমার, কিয়ায় যদি হনে কিয়ার বদিল্লা হজ গরে দে অয়, ফোয়ায় বাফর ফক্কত্তুন উগ্গা আলেমরে যদি হজত ফাটাই, কৈগ্রাম মাদ্রাসার মতন সরে হজত ফাটাই, জিরি মতন সরে হজত ফাটাই, মাওলানা ইকবাল সাবরে যদি হনে কিয়ায় বাফর ফক্কত্তুন বদইল্লা হজত ফাটাই, অথবা অনরার জুমা মসজিদর ইমাম সাবরে ধরি, অনর বাফর ফক্কত্তুন যদি অনে হজত ফাটাইয়ন দে অয়, আল্লার নবীয়ে ফরমার, এক্কান এক্কান হজর দ্বারায় আল্লাহ পাকে তিন ব্যক্তিরে জন্নত দান গরিবো, আলহামদুলিল্লাহ। قال رسول الله صلى الله تعالى عليه وسلم: إن الله ليدخل بالحجة الواحدة ثلاثة نفر الجنة. আল্লাহ পাকে এক্কান হজর দ্বারা, এক্কান হজর বিনিময়ে, এক্কান হজর বরকতে তিন ব্যক্তিরে আল্লাহ পাকে জন্নত দান গরিবো, আলহামদুলিল্লাহ। الميت والحاج عنه والمنفذ لذلك. এক হজর দ্বারা তিন ব্যক্তিরে আল্লাহ জন্নত দিবো। এক নম্বর, মারা গিয়ে দে মানুষ যিবার হজ ফরজ আছিল, গরিত ন ফারে মারা গিয়ে। ইবার ফক্ষত্তুন হজ যাদ্দে। যে মুর্দারর ফক্ষত্তুন হজ গরে, ইবার ফক্ষত্তুন হজ গরি দে মুর্দার ইবা জন্নত যাইবো। অনর বাফর ফক্ষত্তুন হজত ফাটাইয়ন, অনর বাফ হড়ে যাইবো? জন্নত যাইবো। দুই নম্বর, والحاج عنه, বদইল্লা হজ যে গইত্তো গইবো, আরেকজনর বদইল্লা হজ গইত্তো যাদ্দে, বদইল্লা হজ গরে দে ইবারও আল্লাহ কি দিবো? জন্নত দান গরিবো। والمنفذ لذلك, ওই সন্তান, যে সন্তানে টাকা ফইসা খরচ গরি বাফর বদইল্লা হজত ফাটাইয়ে, আল্লাহ সন্তান ইবারও হড়ে জন্নত দান গরিবো। আল্লাহ পাকে যারার উঅরে আল্লায় হজ ফরজ গইর্গে, আল্লায় মঅতর আগে আগে হজ গরি দুনিয়াত্তুন যাইবার তৌফিক দঅক, বেগ্গুন হই আমিন। যদি সন্তান, নেককার সন্তান রাই গেইয়ে, বাফর উঅরে হজ ফরজ অইয়্যিল দে সন্তানত্তে জানা অইয়্যে, বাফ থাকতে ন জানে, বাফ কবরত গেইয়ে গই। হজ ন গরে they in সন্তানে জানে। বাফরে আল্লার দ্বারাত্তুন, আল্লার আজাবত্তুন বাঁচাইবাল্লাই সন্তানে যদি বদইল্লা কিয়ারে হজত ফাটায়, তহন এই এক্কান হজর দ্বারায় তিনজন বেহেস্তি, সন্তান ইবাও বেহেস্তত যাইবো, টিঁয়া ফইসা খরচ গরি দে, বদইল্লা যে গেইয়ে ইবাও হজত যাইবো, যে মুর্দারর ফক্ষত্তুন ফাটাইয়ে বাফ, ইবাও হড়ে যাইবো? জন্নত যাইবো। আল্লায় বেগ্গুনরে আমল গরিবার তৌফিক দঅক, বেগ্গুন হই আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.